สิได้สีเดียวกันเนาะ ลองเบิ่ง นี่สีอ่อนกว่าเนาะ ลองเบิ่ง คันว่าอันใดกะ เปลี่ยนใส่มึงดูกระดุม ถืกแล้ว ตัวเทิงกินนี่ถืกแล้ว ใส่ให้ผัวมึงดู มะนาว แล้วแนมบ่เห็นนะลูก เออ ปิ่นหน้ามาติ ปิ่นข้างมาติ ปิ่นหลังก็บ่เห็นแล้ว เออ ใส่ตัวนี้พอไปยัง ใส่โลดนะ ใส่ตัวบ่อนมือเจ้าน่ะ ใส่เบิ่งก่อน แนวมันได้นำสุภาพน่ะ ใส่ชุดคอน่ะ เออ ผู้ตัดผมให้ก็เลือกทรงถืกเนาะ หล่อเนาะ ตัดแล้วก็เนาะ นี่ถุงข้างๆ อีกบ่จังฮะ นี่ นั่งลงบาดนี่ นั่งเข้าพักผ่อนได้นี่พี่น้อง ดีฮะ โอ้ย พอดีบ่ มักอยู่บ่ พอดี มันขับกับไปแป้งเลย คันสิใส่ตัวเก่า แปลงมาบัดยันขี้ไล่เก่าจัก จักแหละ ถามใจเจ้าได้เนาะ ตอนนี้ยังงาม บัดไปแปลง บัดเป็นไปได้ไหมจัก ถามใจเจ้าแหละ ใจเจ้ามันพอดีแล้วบ่เดี๋ยวนี้ มันหยุดได้แล้วบ่ ฮะ พอใจอยู่บ่ พี่นุ่งไปนะ พี่นุ่งไปนะ ฮะ พอใจอยู่ ค่อยนุ่งไปนะ แม่ก็บ่พร้อม ค่อยว่าอยู่พี่น้อง เป็นได้เราเป็นคนถือเงิน เราใช้จ่ายฟุ่มเฟือยกะ นายแห่งเป็นคนประหยัด แต่ว่าคันว่าบ่มักอีหลี ผู้ใหญ่เพิ่นว่าแม่ทิพย์ว่าก็แม่น มันขับกับสิพี่ใส่ก็บ่ได้แล้วเฮ้ย ก็ไปแปลงออก ยันมื้องานบัดใส่อยู่บัดหลายกล้องได้ บ่แม่นแต่กล้องตุสิตได้ อย่าไปเว้าตำลังได้ แม่ทิพย์เราอายได้ เราว่า กราบทักทายสบายดีพี่น้อง สบายดีแล้วก็สวัสดีเอฟซีเบิดสุขุสุคนเด้อพี่น้องเด้อ พบพ้อกันกับตุสิตปันสุขพี่น้องเอ้ยเนาะ ยามเช้าพี่น้อง เช้าอีหลีมื้อนี้ แต่เช้าอีหลีพี่น้องเอ้ยเนาะ เดินทางมาหานางมะนาวเพิ่นพี่น้องเอ้ย มาหานางคำเลาะ โอ้ย พี่น้องเอ้ยเนาะ บ่จักความสิเว้าตุสิตก็ได้ บ่จักความสิบอกสิสอน บอกสอนก็ย้อนอยากให้ได้ดี แต่ว่า คือทุกคนได้ยินได้ฟังนำกันเนาะ บัดนี้ คลิปเมื่อวานนี้ก็ ที่น้องมะนาวไปเฮือนตุสิตก็ถือว่า มะนาวอยากได้ชุดใหม่ว่าซั่นเด้เนาะ อยากได้ชุดใหม่ ย่างไปเนาะ ย่างไปให้สามเด้อว่ะ อยากได้ชุดใหม่ว่าซั่น โอ้ย ผู้หลักผู้ใหญ่เพิ่นเบิ่งก็ โดยเฉพาะกับแม่ทิพย์นั่นแหละพี่น้องเอ้ยเนาะ เพิ่นก็บ่ได้เสียมกเสียใจมาหยังดอก เพิ่นว่า คันว่ามันขับ หรือว่าบ่มักก็ เพราะว่าเงินผู้ใหญ่ซอยก็หลายเติบอยู่เด้พี่น้อง ก็ให้แม่น้องมะนาวพาเราไปซื้อใหม่ บัดยันบัดจัดงานดองงานแต่งแล้วเด้ เราสิบ่พอใจมะนาวเด้ คนคือมะนาวนี่ยันเว้านำหลังอีกพี่น้องเอ้ยเนาะ ก็เลยว่ามาสังเกตคักๆ เออ โรคประจำตัวเราก็สิอีกอย่างหนึ่ง และความว่า ความคิดของลาวที่ว่า บ่ฮู้จักพอนะพี่น้อง บ่ฮู้จักพอ บ่พอใจในสิ่งที่ผู้ใหญ่ซ่อยนี่ เป็นนิสัย หรือว่าอาจจะความเคยชิน ความที่ได้มาง่ายๆ การที่ว่าบ่ได้หาหยังเอง อยากได้หยังกะผู้ใหญ่ซ่อย อยากได้หยังกะผู้ใหญ่ซ่อย ก็เลย มันได้มาสบายแล้วมันบ่ฮู้คุณค่าพี่น้องเอ้ยเนาะ ลาวบ่ฮู้คุณค่าหยังเนาะ และที่ผ่านมากะ ลาวก็บ่ได้เป็นแบบนี้เด้พี่น้องเนาะ ที่ผ่านมาก็บ่ได้เป็นแบบนี้ และมะนาวก็เริ่มบ่น่าฮักแล้วพี่น้องเอ้ยเนาะ ที่ผ่านมาลาวก็บ่ได้เป็นแบบนี้ ที่ หรือว่าลาวอาจสิคิดว่า ผู้ใหญ่นี่ฮักแพง ดูตนสงสาร เว้าหยังก็ได้ อยากได้หยังก็ได้ เห็นบ่พี่น้อง ตุสิตก็เว้าอยู่ที่ผ่านมาว่าเป็นหยังว่าจั่งบ่อยากให้ จั่ง คือเอฟซีบางท่านเนาะ เข้าใจคำว่าฮักมะนาว ฮักหยังซี้ อย่าคอมเมนต์แบบว่าอย่าเอาใจลาวพี่น้องเนาะ ต้องฮักให้ถืก ต้องบอกให้เป็นเนาะ ตัวใดถืก ตัวใดบ่ถืก ลาวเฮ็ดผิดต้องบอกลาวพี่น้อง ถ้าว่าสิตามใจลาว ลาวเฮ็ดผิดก็จั่งสิว่า โอ้ย อย่าฮ้าย อย่าฮ้ายเนาะ บ่ฮ้าย บ่บอก บ่ได้พี่น้อง ลาวจะเคยโตเนาะ ลาวจะได้ดื้อ เขาเอิ้นเนาะ ก็คือว่าข้อยอยากเฮ็ดหยังก็เฮ็ด ข้อยอยากได้หยังก็ได้ แต่มันกลายเป็นว่า เป็นนิสัยเนาะ คือลาวบ่พอใจในสิ่งที่ผู้ใหญ่ซ่อยตอนนี้ สังเกตเบิ่ง ข้อยเบิ่งบ่ผิดเด้น้อง ข้อยสังเกตเบิ่งบ่ผิด เห็นบ่ เพราะว่าแขกคนเพิ่นก็ไปดองพี่น้องมื้อนี้ ดองกับขึ้นเฮือนใหม่ เพราะว่าตุสิตผิดสังเกต ตั้งแต่ลาวมาถามเอาเงินแล้วพี่น้องเนาะ ตุสิตฮู้แล้ว ก็คือลาวต้องการอยากได้เงินถือเองลาว ตอนนี้หนึ่งมา เห็นเงินหน้าดำ เห็นคำหน้าเศร้าพี่น้องเนาะ นี่แหละ บางทีเงินอาจจะเฮ็ดให้นิสัยของคนเปลี่ยนไปเนาะ เปลี่ยนไปหลายเลยแหละพี่น้อง มันเป็นแบบนี้ คือนางเปลี่ยนไปหลาย ทุกคนไปเบิ่งคลิปเก่าๆ เด้อพี่น้อง หรือว่านางอาจสิดีหรือสิเซาแล้ว จากพยาธิ และนางเกิดความโลภพี่น้อง โลภหลายบ่ดีได้คนเฮาเนาะ เฉพาะเพิ่นยังว่า พระพุทธเจ้าเพิ่นยังสอนเนาะ บ่ให้โลภมากโลภา เพิ่นว่า จะให้พอใจในสิ่งที่ตัวเองมีเนาะ บ่แม่นหยังดอกพี่น้อง ถ้ามะนาวเป็นแบบนี้น่ะ ตุสิตอีตน อีตนสงสาร ย้านบ่มีผู้ยักผู้ใหญ่ซ่อยอีกต่อไป ย้อนว่าลาวเริ่มบ่น่าฮัก ที่จริงเนาะ ผู้ใหญ่ซ่อยมาน่ะ แบบใดเฮาก็เอา ให้เท่าใดเฮาก็ดีใจ เพราะว่ามันบ่แม่นน้ำเหื่อน้ำแฮงที่เฮาหามาได้เองเฮาเด้เนาะ เฮาสิไปเรียกฮ้องอิหยังหลายแท้พี่น้อง เนี่ย เพราะฉะนั้นตุสิตจั่งเว้าตรงๆ ซะกับลาว บ่ต้องเว้าอ้อมดอกเนาะ ไปดองบ่ เออ ไปดอง ดองแหน่ขึ้นเฮือนแหน่บ่ ฮะ ไปดองแหน่ขึ้นเฮือนแหน่บ่ เฮือนไผ เอ้า ผู้ใดคือว่า ผู้ถือหมอนขึ้นไปขึ้นเฮือนก็มี เออ จังแล้ว ทางไผ่แดงพุ่นวะ เออ เอาเพิ่นไป หมอแบง หมอแบง คำว่าอยากเห็นบ้านเฮาน่ะ จั่งมีงานดองจั่งได้เห็นพี่น้องคนบ้านเฮา เพราะว่าเพิ่นนอนไฮ่นอนนาเบิด ยามมีงานสิจั่งเข้ามา ปกตินี่เงียบเด้ เฉยม้อยอยู่เลยปกติเนาะ อ่ะ ไป เดี๋ยวขึ้นไปหาน้องมะนาวนำกันพี่น้องเอ้ย แล้วก็สิถามเพิ่นว่าเพิ่นเอาไปแปลงแล้วบ่เนาะ คันว่าแปลงบ่ได้ก็แม่นผู้ใหญ่เพิ่นฝากว่าให้ มีแต่ให้แม่น้องมะนาวซื้อให้ใหม่ เอาตัวที่ว่าลาวมักเนาะ เอาส่ำลาวมัก มันจะถืกใจลาวเด้พี่น้องเนาะ ย่างดอกมาดองอย่างนี้ เพิ่นเอาธงให้แต่ไปโลด เออ พี่น้องเอ้ยเนาะ ไป จัก ผมว่าเด้พี่น้อง ตู้สิทธิ์ก็ได้ เต็นท์ก็สิแม่นปะอยู่บ่อนที่ขออนุญาตเพิ่นนั่นแหละพี่น้อง เอาบ่ คันว่าบ่คาเสา คันปะไว้นี่ก็บ่ได้อีกพี่น้อง ใกล้ห้องน้ำเนาะ มันใกล้ห้องน้ำแหละ มันมีกลิ่น กลิ่นมันก็บ่อยากคักปานใดเนาะ เวลากิน เฮือนเพิ่นผัดบ่มีพื้นที่ นี่แหละพี่น้อง เยอะทุกคนเลย นี่ ก็อาจสิเนี่ยไว้นี่แหละ ของกินมันก็อาจสิเฮ็ดได้แล้วก็ยื่นลงมา หรือว่าเฮ็ดอยู่นี่ เฮ็ดอยู่กองตารางนี้บ่ แล้วก็ยื่นให้ กับอันสิมาบอกว่าไปเอาข้าวปุ้นนี่แม่นตอนแลงเนาะพี่น้อง ตอนแลงสิได้เอาผัวเพิ่นไปเอานำ ไปย่อซอยกันนั่นแหละพี่น้องเอ้ยเนาะ แล้วก็สิมาบอกแม่น้องมะนาว สิชวนเราไปตอนเช้า เช้ามื้ออื่นเด้ ฮอดแล้วเด้นี่ วันที่ 24 เด้มื้ออื่นเนาะ ไปเอาตอนเช้ามื้ออื่น ไปซื้อแนวอยู่แนวกินน่ะ แต่ว่าให้มันจบมื้ออื่นตอนเช้า เพราะว่าเครื่องกินเครื่องหยังมันสิหลายนะ ตลาดเช้านะ ตลาดแลงบัดยันบ่ทันไปซื้อรถ บ่มีรถ ห่วย บ่ทันได้เนาะทุกคนเนาะ อาจสิมาบอกลาว ยันว่านางเอกเพิ่นบ่เว้าบ่ว่า ยันว่ามาเฮือนเฮ็ดเซยอยู่ บ่บอกลาวเนาะ ก็คือว่า คือตอนนี้นะพี่น้อง รู้สึกจะว่าจังซี่เนาะ เริ่มเลย เริ่มบ่อยากเชื่อลาวปานใดเลย สำหรับมะนาวเนาะ มีหยังต้องบอกแม่ลาวโลดเนาะ แต่สำหรับนางเอกเพิ่นนี่เริ่มบ่อยู่กับร่องกับรอยแล้ว เริ่มบ่อยากเชื่อมั่นปานใดพี่น้องเอ้ยเนาะ เพราะว่า สังเกตจากการเว้าการจาครับ เว้าปิ้นไปปิ้นมาเนาะ หลบไปหลบมาพี่น้อง เอ้า ไปซอยกันไปพี่น้อง บ่ฮู้ว่าสิซอยกันฮอดมื้อใด แต่ว่าตอนนี้มีโอกาสซอยก็ซอย คือตุสิทธิ์เว้าแหละ ทุกสิ่งทุกอย่างนี่ เพิ่นเลือกเองเพิ่น ตุสิทธิ์เว้าอยู่ เพิ่นสิเลือกชีวิตแบบใด เพิ่นเลือกเองพี่น้อง เห็นบ่ บ่มีไผเลือกให้เราได้เนาะ ไป เราอยู่เฮือนอยู่บ่ล่ะแม่เพิ่นเนาะ ได สบายดี ใช่แม่อยู่เฮือนบ่ บ่ ไปนา น้องไปนา เออ บอกลาวอยู่บ่วานนี่ บ่ได้บอก บอกว่าสิพาไปตลาดตอนเช้านะ บอกอยู่คือกันน่ะ เรื่องชุดเด้บ่กล้าบอกลาว บอกแล้ว ลาวว่านุ่งตัวนั้นแล้วอะ เอาไปแปลงแล้วบ่ ยัง ยัง เอ้ย มันอันนี้มันเกี่ยวนะ ใส่ไป ว่าแม่นบ่ เฮาสิใส่เบิดมื้อ แป๊บเดียวก็ได้เอาออก ใส่ไปโลด มันเป็นหยังดอกซ่ำน่ะ คราวเดียวนี่ คำว่ามันคับก็ไปแปลงได้ บัดฮอดมื้อแล้วบัดใส่บัดหลายคนมาถ่ายมาหยังว่าบ่งามบ่หยัง บัดติติผู้ซื้อให้ได้ แม่ทิพย์ลาวบ่ได้ฮ้ายดอก คำอยากซื้อใหม่ คันว่ามันคับ มันบ่พอดี กลับซื้อใหม่เนาะเต๋อเนาะ โทรเรามาบ่แม่น่ะ ฮะ โทรเรามาบ่แม่น โทร ย่านเรายังมีเวียก มื้อแลงพุ้นแหละเนาะ บ่มีเวียก เราไปผูกงัว เอางัวออกคือได้ เออ บัดแล้วจังโทรให้เรามาก็ได้ ตอนเที่ยงจังสิมาหาเราใหม่ เราบ่ได้ให้เด้อแม่ทิพย์ เรามีแต่ว่า คันว่ามันบ่พอดี บ่พอดีบ่มักก็ซื้อใหม่แล้วเฮ้ยพี่น้องเอ้ยเนาะ แต่ว่าเพิ่นซอยส่ำนั้นแหละเพิ่นว่า ข้าวปุ้นก็เบิด โอ้ แม่ทิพย์นี่เบิดหลายล้านเติบได้พี่น้อง หลายแน่เรานะ คือยังบ่ไปแปลงอยู่ซะ มื้อฮื้อเด้ดอง ถ้าว่ามันคับก็ไปแปลงเลย คันสิใส่ตัวเก่า ไปแปลงมาบัดย่านขี้ไล่เก่าจัก ทั้งนี้ถามใจเจ้าแน่เนาะ ตอนนี้ยังงาม บัดไปแปลงบัดเป็นไปแนวใหม่จัก ถามใจเจ้าแน่ ใจเจ้ามันพอดีแล้วบ่เด้นี่ มันหยุดได้แล้วบ่ ฮะ พอใจอยู่บ่ พี่นุ่งไปนะ พี่นุ่งไปนะ ฮะ พอใจอยู่ ค่อยนุ่งไปนะ แม่ก็บ่พร้อม ข้อยว่าอยู่พี่น้อง เรียกได้เราเป็นคนถือเงิน เราใช้จ่ายฟุ่มเฟือยกะ นายแฮงเป็นคนประหยัด แต่ว่าคันว่าบ่มักอีหลี ผู้ใหญ่เพิ่นว่าแม่ทิพย์ว่าก็แม่น มันคับก็สิพีใส่ก็บ่ได้แล้วเฮ้ย ก็ไปแปลงออก ย่านมื้องานบัดใส่อยู่บัดหลายกล้องได้ บ่แม่นแต่กล้องตุสิตได้ อย่าไปเว้าตำลังได้ แม่ทิพย์เราอายได้ เราว่า ไผซื้อให้ว่าแม่ทิพย์ว่า บ่แม่นว่าเราบังคับว่า มันคับก็สิให้ใส่ มันบ่แม่นได้ เราว่า ไปแก้ออก ซั่นเขาสิเฮียนมาช่างแก้กะ เขาก็เป็นนั่นแล้ว เขาจังเปิดร้าน อย่าไปเฮ็ดได้ ใส่มื้องาน ใส่บ่ได้ก็พีใส่แล้ว หลายคนถ่าย ตีเราได้ ตีข่อยพร้อมได้ ตี บ่ได้ได้ เอาคักๆได้ เงินก็มีไปซื้อเอา คันว่าบ่นั่น แต่ว่าแม่บ่พร้อมบ่ แม่บ่ซื้อ แม่บ่ซื้อพี่น้องเอ้ย สรุปแล้วแม่เราก็นั่นอยู่ ผัวเด้ ห้ามบ่ได้ ห้ามบ่ได้ บ่ซื้อก็ไปแปลงใหม่ เวลาหาวนะอัดไว้ในปาก เห็นเบิดกระเดือกเพิ่น ตัดผมใหม่เลยเนาะ ทางผัวก็เป็นได้มื้อน่ะ โทรหาก็บ่ฮับ โทรศัพท์ดื้อ โทรกลับแน่เด้อบัดนี้นะ เวลาโทรสองเทื่อนี่แหละ บ่สิโทรบอกเวียกเจ้าแด่นะ บ่มีเวียกบ่โทรหาเจ้าเด้ ค่ำหลายๆมามื้อ คือข่อยโทรบอกว่าสิมีคนมาถ่ายคลิปมาเอาเงินให้เจ้านั่นแหละ อย่าเฮ็ดหลาย เวลาโทรแล้วบ่ฮับแล้วพัดเฮ็ดมิดใช่ม้อยนั่น มีเวียกมีงานเด้ สำคัญเด้ มีเวียกจังโทรหาชุมเจ้าแต่ละเทื่อเด้อ บัดนี้โทรกลับแน่เด้อ ว่าสิมาบอกแม่เพิ่นแน่พี่น้องว่า ตอนเช้า เช้าส่ำนี้แหละ ไปซื้อซี้นซื้อหยังมาไว้ มันจังมีหลายเครื่องอยู่ตลาด ซื้อหลายแนว บางทีก็ยังเหล้าเด้ ยังบ่ได้ซื้อ ก็ไปซื้อเหล้า ซื้อแล้ว ซื้อเบิดแล้วบ่ ซื้อแล้ว เบียร์เด้ เบียร์ยัง สรุปว่า เว้าให้สุดในคลิปนี้รู้เรื่องชุดเสื้อผ้านั่น สิ้นกับเสื้อนั่น เอาแบบใด ยังสิไปเย็นให้เขาพื้นให้อยู่ ขั่วให้อยู่ เพิ่นกระแทกกระโตเจ้า ขั่วได้บ่ได้เพิ่นก็สิบอก เพราะมันมีเวลานี่ มันยังอีก 3 มื้อนี่ แม่นบ่ ผู้เป็นผัวข่อยเว้านะ แม่นนะ เจ้านั้นบัดฮอดมื้อบัดใส่ โอ้ย คับแล้วบ่ได้ หาเว้าอยู่ สองมื้อนะว่า เว้าอยู่ ข่อยให้อันซื้อใหม่อยู่ก็บ่ซื้อให้ข่อย เพราะว่าได้ไปแปลงแหละ สองนะว่ายังสองมื้อ มื้อนี้ก็มื้อหนึ่ง เอ้า มื้อนี้ก็ มื้ออื่นอีกมื้อหนึ่ง ก็ได้ทั้งมื้อนี้ ได้ทั้งมื้อนี้ มื้อนี้เจ้าก็มีเวลาเบิดมื้อ ไคกว่าดอก ย่างไปทางอื่นเนาะ แม่น เอาเบิ่งพี่น้อง เดี๋ยวรับโทรศัพท์ก่อนบาทหนึ่ง ลมโทรศัพท์พี่น้องกินนี่ ลูกค้าเขามันโทรมา แผ่ดอง มีแต่ดองช่วงนี้ ดองอย่างเดียว เบิดเงินหลายเติบอยู่ ใส่บัตร ใส่บัตรหยังก็ได้ ตะกี้นี่ มะนาวนี่สิเป็นคนหน้าฮักพี่น้อง เบาเกตเอ้ย เว้าสู่ผัวเพิ่นฟังเนาะ มะนาวเริ่มเปลี่ยนไปนี่ ค่าที่ผู้ใหญ่ซอยมาหลาย ฮู้ว่าผู้ใหญ่ซอยมาหลายแหละ ตื่นบ่ ตื่นเงินบ่ หรือว่าแนวใด ให้ตั้งใจเด้อ อ้ายสิเว้าบอกด้วยความฮักแพง ความอีตน ให้กลับมาเป็นน้องมะนาวที่เป็นคนที่น่าฮักคือเก่าซา ก่อนมันสิสายเกินไปเนาะ อยากให้เป็นน้องมะนาวคนเดิม ถือว่าให้พอใจ พอใจที่ผู้ใหญ่ซอย เสื้อเจ้าได้เจ้าลองแล้วบ่ สำหรับเจ้า ยังบ่เห็นเสื้อสำนักเพิ่นเอาไว้ เสื้อผัวได้เอาไว้ใส่ เอา ลองถุงนะ ลองให้เราลองใส่เบิ่งหน่อยดู แม่ทิพย์ว่าคือบ่เห็นอัน ผัวก็คันว่าบ่มักก็ซื้อใหม่ได้ เราเอาอยู่ ได้เงิน 4 ล้านบ่ เจ้าก็ได้มื้อนะ โอ้ ทางใดฝากมาให้ทางเจ้าบ่ ให้เบาเกตมานี่บ่ แม่น เพิ่นว่าเพิ่นเป็นคนทางปากเซคือกัน เมียแม่อยู่ ที่ไหนที่เดียวกันเนาะ ลองเบิ่ง นี่สีอ่อนกว่าเนาะ ลองเบิ่ง คันว่าอันใดกะ ยืนใส่มึงดูกระดุม ถึกแล้ว ตัวกิน ตัวเทิงกินนี่ถึกแล้ว ใส่ให้ผัวมึงดู มะนาวแล้วแนมบ่เห็นนะลูก เออ ปิ่นหน้ามาติ ปิ่นข้างมาติ ปิ่นหลังก็บ่เห็นแล้ว เออ ใส่ตัวนี้พอไปยัง ใส่แล้วนะ ใส่ตัวบ่อนมือเจ้าน่ะ ใส่เบิ่งก่อน แนวมันได้นำสุภาพน่ะ ใส่ชุดคอน่ะ เออ ผู้ตัดผมให้ก็เลือกทรงถึงเนาะ หล่อเนาะ ตัดเลยกันเนาะ นี่ถุงข้างๆ อีกปะจ๊ะฮะ นี่ นั่งลงบาดนี่ นั่งเข้าพักผ่อนได้นี่พี่น้อง ดีฮะ โอ้ย พอดีบ่ มักอยู่บ่ พอดี สีนี่แหละ เขาทาดี อยากคือในบอกในบ้านเนาะ ใส่เข้าไปเนาะ ในบ้านเกต ในบ้านงอนพี่น้องเอ้ย งอนอยู่บ้านนอนได้ปูแล้วบ่ ยัง ปัดออกปูแล้วบ่ ยัง พี่น้องเอ้ยเนาะ ได้ใส่เข้าไปเลย ยังเหลืออีก 2 มื้อซะ ไล่ว่า 2 มื้อ แต่ 3 มื้อแหละ มื้อที่ 3 มื้อดองพี่น้องเอ้ย ตัวใดสิจัดเตรียมก็จัดเตรียมได้ ตัวใดยังบ่เฮ็ดก็เฮ็ด แนวอื่นนี่แล้วเบิดแล้วบ่ ทุกอย่าง บอกคนก็แล้วแล้ว แล้วแล้ว อันใบตองให้เด้ ใบตองเอาให้ แล้วหยิบให้แล้วหรือบ่ ให้เช้านี่ เออ ดอกไม้ก็แล้วแล้ว แล้ว บอกเพิ่นบ่ว่าข้อยจะเอาเงินให้เพิ่น บอก บ่ได้บอก ก็ได้สิเอาไปให้เพิ่นดอก กับอันเต็นกะ ผู้ใดบัดมื้องาน ผู้ใดจังแล้วงานบ่ บางทีก็สิเอาเงินไปให้เพิ่น มะนาวเด้ ยังมีหยังอีกบ่ ยังอุกใจ บ่มีหยัง ฮะ บ่มีหยัง เบิดแล้วบ่ในอุกใจเนี่ย ยังคิดอยู่ เบิดแต่ เบิดข้างในบ่บัดนี้ ยันว่าตอนอ้ายถามเว้า เว้าอะไรเจ้าน้อย เว้าอยู่นี่ ไปเว้าอยู่อีกช่องอื่นอีกบ่ได้เด้ อันตรายเด้แบบนั้น แฮงอันตรายแบบนั้นนะ เว้าอะไรเว้าให้มันตรงกัน พอใจหรือบ่ในสิ่งที่ตัวเองมี ในสิ่งที่ผู้ใหญ่ซอยเฮาตอนนี้ พอใจ ถ้าว่าบ่มีผู้ใหญ่ซอยนะ งานดองบ่เกิดเลยมะนาวเอ้ย บ่เกิดเลย ข้อยสิเว้าสิสาสิให้ สิซังสิเครียดกันก็ซังเลย แต่สิเว้าตรงๆ ให้เตือนสติมะนาว ให้มะนาวดีใจว่าเฮา โอ้ย ได้สิผู้ใหญ่ซอยส่ำนี้ก็ดีใจแล้ว คือว่า คือผู้ใหญ่เว้าน่ะบ่ได้ห้าม อยากซื้องัวยันบ่พอก็ซื้อ เฮ็ดอะไรก็เฮ็ด เงินเพิ่นฝากให้แล้ว อยากซื้อชุดก็ซื้อ ยันมันบ่ทัน มันบ่หยังหรอก มันสิฮอดมื้อแล้ว สิเปลี่ยนใจมื้อสุดท้ายนี่ โอ้ บ่ทันได้ เฮ็ดหยังก็บ่ทันแหละ พาขวัญก็ได้นี่ เต็มมกเต็มใจแล้วนี่ พาขวัญก็ได้ มาหยังอีก ชุด เต็นก็ได้ เต็น อาปุ้นก็ 50 โล ปุ้น หายากได้งานดองสิแขกคนซอยเต็มที่แบบนี้นะได้ ที่จริงงานดองนี่เฮาซื้อ เฮาจัดเอง มีแต่หมู่น่ะมาผูกแขนมาซอยตอนนั้นแม่นบ่ แม่นนะ เพิ่นให้โอกาสเฮาส่ำใด ย้อนเพิ่นความอยากให้ซุเจ้าสองคนนี่สมหวัง เพิ่นอีตนเจ้าบ่าวนี่ ย้อนว่าเจ้าบ่าวนี่ก็มีแต่คำว่าฮัก ย้อนว่ามักฮักแน่จังมาหาเจ้า สำหรับผัวเจ้า บ่มีเพิ่นก็ซอย อ่ะ จัด บ่มีขายคำปาก อ่ะ จัดให้ ยังบ่พออีก จัดอีก ทุกอย่างจัดให้ครบเบิดเลย เฮาเฮ็ดแบบพอดีงามๆ น้อยๆ แต่อบอุ่น คือชุด คือผัวจะเว้าแหละ อันนี้สิเว้าซะ เฮาใส่น่ะบ่ได้ฮอดมื้อซ้ำ ตอนเช้า ข่อยคนเมือเฮาก็แกะออก แม่น แล้วก็ห้อยไว้ แล้วเบิดเท่านั้นได้ นอกจากว่ามีงานดองงานหยังอะไร เฮาอยากใส่อีกก็ใส่ งานดองหมู่เฮาอยากใส่ไปอะนะ แต่ว่าบ้านนอกบ้านนาเฮาน่ะ สำหรับอ้ายเห็นเพิ่นไปนะ เสื้อยืดธรรมดาใส่สิ้น ธรรมดาก็ได้ หั่นน่ะ หั่นน่ะ ทั้งลุ่มนี่จ้ะ หั่นน่ะ มาแต่ดองนี่น่ะ พี่น้อง หั่นน่ะ เพิ่นบ่ได้เฮ็ดแบบ ใส่แบบเวอร์วังอลังการดอกบ้านเฮาน่ะ ใส่สิ้นแบบเจ้านี่แหละไป ใส่ชุดแบบเจ้านี่แหละไปดอง ทำนี้แล้ว อ่ะ มีแต่ว่าคันสิใส่ชุดนั่นก็ไปแปลงโลดมื้อนี้นะ มันสิบ่ทัน เพื่อเพิ่นแปลงอีกได้ เพราะว่ายามนี้ยามงานดอง ยามงานดองบ่แม่นว่าแต่ชุดเฮาผู้เดียวได้บางทีนะ แม่น ไปตัดไปหยิบมันได้ ถ้าว่าคันหลายก็ขอเพิ่นแปลงให้เฮาก่อนแหน่ มื้อวันที่ 25 นี่ดองเฮาแล้ว เอื้อยเอ้ย ก็บอกเพิ่น เจ้าบ่เป็นเอื้อยหรือเขาเป็นเอื้อย เฮาได้เป็นเอื้อย เป็นเอื้อยได้เนาะ เอื้อยคนได้เนาะ เนาะ ยังแต่บ่ได้เป็นแม่คนได้นี่พี่น้อง อานนท์เอ๋ย เจ้าจงพอใจในสิ่งที่เจ้ากำลังมีอยู่ ค่อยๆ ไปนะอานนท์นะ คำสอนของพระพุทธเจ้าเพิ่นสอนอานนท์พี่น้อง เอา อย่าลืมบอกลาวได้เด้อเนาะ บางทีตอนเที่ยงข่อยสิมาหาลาวอีก เรื่องเวียก อยากไปนำอยู่บ่ตลาด อยากไป อยากไปเนาะ ไปก็ไป ไปได้เวียกได้ ถือเครื่องซอยกันได้ ถืออยู่ มื้ออื่นนี่แฮงถือซื้อหลายได้ ชิ้น เฮ็ดหยังแน่นี่ ชิ้นงัว ชิ้นหมู หมู ไก่บ่ ไก่ก็เอา ไก่ขวัญได้ซื้อได้แล้วบ่ ซื้อแล้วตาราง เออ ขังไว้ข้างใน ขัง มื้ออื่นรถไปบัดนี่ บ่แม่นอีก บ่เกตสิไปหาเลาะซื้ออีกเนาะ ไก่มาแกงกันชุมกลางคืนเนี่ยเนาะ เออ ให้ชุม อันนั้นแหละ ยังว่าให้พากัน มื้อกลางคืนสิมาหลิ้นนำอยู่ มื้อรวมเขยก็ได้ สิมาถ่ายบรรยากาศเนาะ ความมันคึกคื้นเนาะ รวมเขย จะได้เขยใหม่ มันยังเฮยเซลแท้นะ เว้ากันเมื่อยโห้ยเซลเมื่อย พากันม่วนแท้ โอ้ย ตาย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  ส้มเบียดเข้าตลาดเนาะ เออ โอ้ย เทื่อหนึ่งเทื่อเดียวโลด แหละเนาะพี่น้องเอ้ย เอาสิส่งท้าย สิเว้าแบบซี่ซะ ตั้งแต่ผัวมะนาวอยู่ไทย ตั้งแต่ยังบ่ได้มาเห็นหน้ากันจักเทื่อนะ แบบนี้ บ่าวเกต ข้อยสิเว้าเนาะ จั่งว่าอยากบอกเมียเจ้าว่า ผู้ใหญ่ซ่อยมาส่ำนี้นะ ข้อยน่ะดีใจแทน จั่งว่าอยากให้เมียเจ้าน่ะ พอใจ เพิ่นซ่อยเฮาส่ำนี้ ได้จัดงานดองให้พอใจ แม่น จั่งว่าบ่ให้เว้าหลาย อยากได้อันนั้น อยากได้อันนี้ เพิ่นเบิ่ง เพิ่นฮู้ดอกผู้ใหญ่ว่าเจ้ายังขาดสิ่งตัวใด ขาดสิ่งของตัวใด ในเมื่อถ้าตัวใดที่ว่าเพิ่นซ่อยเฮาแล้ว ยกตัวอย่างคือเรื่องชุดนี่ อยากให้พอ มันบ่พอดี เฮาไปแปลงออก นอกจากว่าคืออ้ายถามว่าเว้าตรงๆ โลดว่าบ่มัก แต่ไปซื้อเอาใหม่ และอ้ายสิบอกว่าถ้าจะเว้าแบบนั้น ถ้าจะไปซื้อใหม่แล้วนะ บ่แม่นแต่ว่าผู้ใหญ่ อันที่เพิ่นซื้อให้ เพิ่นสิบ่ฮักเจ้า ว่าซี่ซะ เอฟซีทุกคนที่เบิ่งกะ เพิ่นกะสิเบิ่งมะนาวแบบหนึ่งอีกบาดนี้ แม่นบ่ แม่นแหละ เป็นคนที่ โอ้ย เรื่องมาก เรื่องมาก เป็นคนที่แบบนู่นนั่นนี่ ได้นี่ยังบ่พอใจ ทั้งที่แบบว่าเงินเฮาบ่แม่นอีก เงินเฮา ผู้ใหญ่อีกซ่อย และให้มองย้อนกลับไป ตั้งแต่มะนาวเป็นคืนล่าสุด ยังจื่อบ่ แม่พาย่างไปเฮ็ดหมากหลอดหมากหยังว่าผีเข้าพุ้น จื่อ ฮอดนาพุ้น ฮอดนาเดินแปนพุ้น กายนาบ่มีอีก ฮู้จัก เจ้าฮู้จักบ่นาบ่มีเพิ่น ฮู้ ย่างกายไปพุ้น ข้อยก็เอาขาไปก็เห็นย่างหน้านี่บ่เว้าขี้ผานี่ ของในบริษัทยา ข้อยก็เอาขึ้นรถไปส่ง แล้วก็ว่าผีปอบเข้า ไปเป่า ไปเคลียร์เงินค่าค่ายหยังก็บ่ได้ตินะ เรื่องความเชื่อ กลับมาก็ยังบ่เซา ตาก็กึ้งใส่แม่คือเก่า หลังจากนั้นแม่ข้อยก็อีตนพี่น้อง เพราะว่าข้อยก็ถ่ายคลิป แต่ผู้ใหญ่นี่ยังบ่ได้ซ่อยมา แม่ข้อยก็ขายห้ำ ได้เงินขายห้ำ แล้วก็ไปซื้อยามาให้ แต่ก็จั่งฟื้นคืนขึ้น แล้วเพิ่นก็ขอให้ข้อยนี่ถ่าย เพราะว่าให้ผู้ใหญ่ได้ซ่อยซื้อค่ายา แล้วก็ถ่ายมาเรื่อยๆ จนฮอด ถ่ายมาเรื่อยก็มีผู้ใหญ่ซ่อยมาบาดนี้ แม่นบ่ แม่น ซ่อยมาเรื่อยๆ เรื่อยๆ ซื้อแนวอยู่แนวกิน บ่มีแนวอยู่แนวกิน แล้วก็ซื้อข้าว ซื้อข้าวมาให้ ตอนนั้นก็ว่าบ่มีข้าว ก็ซื้อมาให้ แม่นบ่ ช่วงหนึ่ง แนวอยู่แนวกิน แล้วก็รถถีบ แต่ก็เรื่องเจ้านี่เพิ่นยังบ่ได้เว้ามา เพิ่นยังปิดเงียบไว้ ก็เข้าใจ อาจสิมีเหตุผลมีหยังบางอย่าง อาจสิย้านเอฟซีบ่อยากให้มีลูกมีผัวมีหยังหั้นแหละ บ่ได้โทษบ่ได้ว่าอะนะ จนเท่ามื้อจะมา ให้คิดบาดนี้ เพื่อมะนาวสิมาอยู่ในจุดนี้ เพื่อเอฟซีสิฮักสิแพง ข้อยบอกตั้งแต่มื้อแรก เบาเกตเข้ามานี่ ฮักษาคุณงามความดี คุณสมบัติ ตอนนี้อะเจ้า คือเริ่มตั้งแต่เรื่องสิกินดองมานี่ คุณสมบัติหรือว่าคุณงามความดีนี่ หายไปนำ เฮ็ดแนวใดสิกู้หน้าได้คืน สำหรับเจ้าเอง เพิ่นก็ลุ้นบัดนี้แหละ วิดงานดองก่อน เจ้าสิเป็นคนจะใดบัดนี้ เด้อ เอา ประมาณนี้แหละพี่น้องเอ้ยเนาะ มีหยังอยากฝากถึงผู้หลักผู้ใหญ่ เอฟซี ว่าไหม เออ เอา ให้ผัวเว้าก็ได้ ให้เมียเว้าก็ได้ มะนาว ฝากอันให้เพิ่นอยู่ดีมีแฮงหั้นแหละ ฝากขอบมุกขอบใจเพิ่นได้ที่เพิ่นช่วยเหลือมา ฝากขอบมุกขอบใจได้ให้เพิ่นอยู่ดีมีแฮง สาธุ อ้าว พี่น้องเอ้ยเนาะ อ้าว มา เอาไมค์มา ตอนเที่ยงจังสิ บางทีสิมาหาลาว ตอนเที่ยงเด้อ ปิดโฮงสีแล้วบางทีนะพี่น้อง สิมาบอกลาว บ่อยากเชื่อเพิ่นปานใด ย่านเพิ่นบ่บอก ย่านเพิ่นบ่อันนั้น มันสิลืมเลย แม่น ก็สิบอกลาว เตรียมไปตอนเช้าเอาพี่น้องเอ้ยเนาะ ไปยามเช้า แต่กาเจ้ามื้ออื่นอาจสิได้ออกไปกับข่อยตอนแลงอีก ไปเอาข้าวปุ้นเด้ เอาข้าวปุ้นย่อซอยกันพี่น้อง 50 โล แล้วก็กระชามหม้อมันหยังนี้ เฮาได้เอาของเพิ่นมา แล้วบัดแล้วงานได้จังตุสิตเอาไปส่งเพิ่นคืน พี่น้องเอ้ยเนาะ ไปผู้เดียวย่านย่อบ่ได้พี่น้อง โอ้ 50 โล มันบ่แม่น เหงื่ออีก ข้าวปุ้นอีก เออ แล้วก็บางทีเห็นร้านเหล้าร้านเบียร์ก็สิพาเบาเกตแว่แน่มื้ออื่น คงไปสองคนเด้เนาะ หัวยังมะนาว แต่เจ้ายังมักไปเลาะ ข้อยก็ไปกับลาว ไปแล้วเบิ่งเบิดมื้อสิเป็นจั่งใด ไว้เราเอาเราไปเชื่องเบิ่งเนาะ ลองเบิ่งเนาะ โทรให้ลาวย่างขึ้นไปหลิ้นอยู่เฮือนเลย ให้ลาวอยู่เฮือนผู้จักอันเฮิงเติบ เพิ่นสิเฮ็ดจั่งใด หาอยู่นาก็บ่เห็น หาอยู่เฮือนก็บ่เห็น คิดเด้อ อ้ายเว้าอ้ายบอกเด้อ ทุกอย่างที่เว้านี่ย้อนว่า ต่อไปย่านเอฟซีผู้หลักผู้ใหญ่เพิ่นสิเบื่อได๋ เพิ่นสิบ่ฮักได๋ เนาะ ต้องดึงสติพี่น้อง ดึงสติมะนาวกลับมาก่อนเนาะ เอา ขอบบุญขอบคุณเอฟซีหลายๆ พี่น้อง เบิ่งยาวๆ กันไปเนาะ ลุ้นว่า วิทย์งานดองแล้ว มะนาวเราสิเป็นจั่งใดต่อ ตาก็สิถ่ายไปตามมะนาวแหละเนาะ บ่มีไผกำหนดหนังเรื่องนี้ บ่แม่นข้อยกำหนด เป็นมะนาวที่กำหนดหนังเรื่องนี้นะพี่น้องเอ้ยเนาะ แล้วก็บ่แม่นผู้ใหญ่อีก บ่แม่นแม่ลาวอีกเนาะ แต่ก็บ่แม่นผัวลาวอีก เป็นลาวเป็นคนกำหนดเอง ประมาณนี้พี่น้องเอ้ยเนาะ อ้าว สบายดีพี่น้อง สบายดี